สวัสดีทุกท่าน ตาหนูว่าสิเมือแล้ว โธ่ ดับรถ อีประดึงในแม่ไปเลย ตาหนูพากันเก็บทำความสะอาดอยู่ ตาหนูสตาร์ทรถว่าสิเมือแล้ว โอ้ย บ่มีปี่บ่มีขลุ่ยเลยเดี๋ยวนี้ สิเมือ ลอยเมือเลยเดี๋ยวนี้ โอ้ย มีบ่บาด ตาหนูก็จะเดินทางกลับนะทุกท่าน แต่ว่ากำลังสตาร์ทรถเดี๋ยวสิบิดเมือแล้ว ก็เลยบอกว่าตาหนูอย่าฟ้าวเมือ ว่าสิหากางเกงให้ตาหนู เดี๋ยวมื้อใหม่ก่อนซั่นเนาะตาหนูเนาะ มื้อใหม่ก่อน มื้อนี้เมื่อยแล้วบ่ทันได้หาอยู่ เดี๋ยวหากางเกงให้ เดี๋ยววันอื่นก่อน เพราะวันนี้นี่บ่ทันได้เตรียมหยังไว้ เดี๋ยววันอื่นเดี๋ยวหากางเกงเอาไว้ให้ บ่ทัน อันนี้นะทุกท่าน อ่ะ ก็สิเมือแล้วบ่ อ่ะ โอเค สตาร์ทรถบ่บัดนี้ อย่าฟ้าวสตาร์ทนะ ว้าย โอ้ย อย่าสิเมือไปไสเดี๋ยวนี้ อย่าฟ้าวสตาร์ท เอา ตั้งขาไว้ก่อน โอ้ย สิเมืออย่างเดียวได้เดี๋ยวนี้ อ่ะ ก็มีข่าวดีนะทุกท่าน มีข่าวดีถึงตาหนูนะครับ มีข่าวดีถึงตาหนูนะ จากคุณสุเทพนะ จากคุณสุเทพนะ ท่านเดียวกันกับที่มอบให้กับตาไทยเมื่อเช้านะทุกท่านนะครับ คุณสุเทพนะ ได้นะ มอบเงินให้นะครับ ตาหนูนะทุกท่าน มา ได้มอบเงินให้กับตาหนูนะ หนึ่ง สอง เดี๋ยวเด้อตาหนูเด้อ อ่ะ ก็ให้อยู่ตรงนี้ก็ได้ตาหนู มันจะได้ไม่ย้อนแสง หลังจากที่ทำงานเสร็จนะทุกท่าน เมื่อเช้าตาไทยก็ได้เงินไปแล้วเนาะ ผู้ใหญ่ใจดีก็มอบให้แล้ว ตอนเย็นนะทุกท่าน ก็จะเป็นเงินจากคุณสุเทพนะ เพิ่นบอกว่าเพิ่นสงสารตาไทยนะ ก็อยากให้ตาไทย เอ้ย ไม่ใช่ ไม่ พูดผิด เพิ่นบอกสงสารตาหนู อยากให้ตาหนูนะทุกท่าน นะครับ โอ้ เฮ็ดงานจนหลงหน้าหลงหลังเลยพี่น้องเอ้ย มอบเงินให้ตาหนู 300 บาท เพื่อเป็นกำลังใจนะครับ ขอบคุณหลายๆ ที่มาซ่อยงาน 100 200 ใบซาวนี่ หนึ่ง สอง สาม สี่ ห้า 500 บ่แม่น 500 ห้าใบ จากคุณสุเทพนะ มอบให้ 300 บาท เอา อวยพรให้เพิ่นแหน่ ครับ ดีครับ มีอยู่มีแฮง สุเทพบ่ได้เด้อ สาธุ เอา อวยพรยาวกว่านี้นะ ขอให้เพิ่นสุขภาพร่างกายแข็งแรง ครับ เอา แข็งแรงร่ำรวย สาธุ ถูกหวยรางวัลที่ 1 เนาะ ครับ สาธุครับผม กำลังเมื่อยอยู่พี่น้องเอ้ย อ่ะ ขอบคุณหลายๆ เด้อตาหนูเด้อ มื้ออื่นบ่ได้มาเด้อ เพราะว่าหยุดได้มื้ออื่นได้เมื่อยแล้ว พักผ่อนก่อน ขอพักก่อน ลุยมาหลายมื้อแล้วบ่ได้หยุดเลย มื้อนั้นว่าหยุดก็ไปสกล บ่ได้หยุด ขี่รถหมดมื้อ บ่มีแฮงยืนแล้วบัดนี้ ก็เลยขอหยุดก่อนมื้ออื่น ผมนี่แหละบ่ไหวแล้ว ขอบคุณหลายๆ เดี๋ยวโทรหา เดี๋ยวโทรหาตาโป้ย คันมื้อใดลุยอีกเด้อ อ่ะ มื้อปูกระเบื้อง มื้อหยังก็เดี๋ยวสิเอิ้นหาอยู่เด้อ เอา ขับรถดีๆ ได้ อย่าให้ไผแซงได้ เอา ติดอยู่บ่ ให้ข้อยซอยอยู่บ่ ไปเมือ ขอบคุณหลายๆ อ่ะ ส่วนตาไทยกับผู้ใหญ่ใจดีให้แล้วเมื่อเช้านะทุกท่าน นะครับ ตาไทยก็เหลือ 200 ได้ตาไทย มีกาแฟที่ผู้ใหญ่ใจดีส่งมาห่อใหญ่น่ะ เอาไว้กินนำกันอยู่นี่ หรือว่าเจ้าสิเอาไปกินอยู่เฮือนแหน่จักหน่อย โอ้ย กินเลยแล้ว เอาไว้กินอยู่นี่เนาะ นำกันเนาะ เอา มื้ออื่นหยุดเนาะ มื้ออื่นหยุดซะ เพื่อหยุด บ่ต้องมา เมื่อย เออ หาเห็ดเหรอเจ้า หาเห็ด อ๋อ มันบ่พร้อมเพรียงกันนี่นะ เฮามาหยุด โอ้ แม่นแล้ว เจ้าของหยุดบ่แห้งแล้ว บ่หยุดจังเลย โอ้ย บ่ได้ช่องก็บ่ผ่านกฎ เอา ตาไทยก็จะเดินทางกลับแล้วทุกท่าน เออ เอาไปแล้วบ่ของ อัน เดี๋ยวน้ำมัน เดี๋ยวมื้ออื่นไปกุสุมาลย์ เดี๋ยวจังซื้อเอาไว้ให้เด้อ 200 น้ำมัน มีแกลลอนอยู่บ่ เออ เอาแกลลอนละ 100 นะ มันมีแกลลอนหนึ่งนะ มันเติมได้ 150 เออ แล้วแต่เจ้าโลด ข้อยแบ่งเอาดอก แกลลอนข่อยนะ มันอัดได้ 150 มัน สิล้น เออ เพราะว่านี่ เติม สิเอา 200 ก็บ่ได้ มันแกลลอนน้อยโพด บ่ มันเติมให้เบิ่ง ตอนนี้น้ำมันมีอยู่บ่ มันบ่ได้ขี่ไปไสเด้ล่ะ เออ ได้อยู่เนาะ เต็มอยู่คือเก่า เออ ใส่ เบิ่งน่ะ โอ้ เต็มถังอยู่ตัวนี้ เติมอีกประมาณขวดหนึ่งก็เต็มเลย เออ เอาแซน เดี๋ยวข่อยมื้ออื่นข่อยไปกุสุมาลย์ ข่อยจังซื้อน้ำมันเอาไว้ บัดเจ้าหมดเจ้าก็เติม เออ เติมเต็มถังตลอดไว้ซื้อซะ เอาไว้ให้เขาเติมเครื่องหนึ่ง เอาไว้ให้ไผเติม เนี่ย รถสองคันเด้ อ๋อ เอา โอเค เขาก็ได้ให้เขาได้ใส่นำ อ่ะ โอเค ไป อันนี้ก็ 200 นี่ อันนี้ก็ 100 หนึ่ง อันนั้น 100 หนึ่ง มันก็ โอ้โห ข้อยว่ามันสิแล้วพู้นแหล้วเฮือน เออ เอา เดี๋ยวข่อยสิซื้อ หาแกลลอนมาอีก เออ เดี๋ยวหาแกลลอนมาอีกสัก ข้อยเอาแค่รถ ข้อยเอาแค่ขี่ไปกลับซื่อๆ เด้เลย เออ เดี๋ยวข่อยจังจัดการเอาดอก เอาจักรยาน เอาไว้ซื้อ ข่อยสิซื้อน้ำมันมา 200 แล้วแต่เจ้าสิไปเติมอีหยังก็แล้วแต่เจ้า เออ เอา โอเคเนาะ เอา โอเค ไป เมือบัดนี้ ขอบคุณหลายๆ ครับผม เออ มื้ออื่นหยุดซะก่อน กลับแล้ว เออ ไป โชคดี เออ กลับ กลับนำของนี่ เออ เอา ครับ พักผ่อน มื้อนี้ได้กลับตามเวลาแน่จักหน่อยแน่ ชั่วโมงอะ บ่าย 3 โมง โอ้ เมื่อยเลย บ่าย 3 โมง เกือบ 50 แล้วเด้ เกือบ 4 โมงแล้ว เออ ก็บ่ไวปานใด เออ อ่ะ ตาไทยก็จะเดินทางกลับ ว้าย อ่ะ ขอบคุณหลายๆ นะ ตาไทย อ่ะ โอเคครับผม หลง หนูก็ช่วยเหรอ เออ นะ จบภารกิจแล้วท่าน ทีมงานก็เดินทางกลับ แยกย้ายกันเสร็จสิ้น ตอนแรกผมกะว่า โอ้ คันเฮ็ดผู้เดียวนี่ประมาณอาทิตย์หนึ่งพี่น้องเอ้ย ประมาณ 1 อาทิตย์นะ ความคิดตอนแรกถ้าทำสองคนกับตาไทยก็ว่างๆ เกือบอาทิตย์หนึ่งนี่ละ เออ สองคนอะนะ เฮ็ดไปเรื่อยๆ นะ แต่นี่มีทีมงานมีอะไรมาช่วยก็ โอ้ 2 วันพี่น้องเอ้ย นะครับ เกินคาดนะ เออ เอา ลุยเร่งขนาดเลย เร่งเอาจนเสร็จ เออ ผมก็สิอาบน้ำพักจักหน่อยก่อนนะ เดี๋ยวอาบน้ำ อาบนงอาบน้ำ เดี๋ยวก็สิพักจักหน่อยก่อน เมื่อยขนาดตอนนี้พี่น้องเอ้ย เออ หมดแฮงแล้ว ปวดเนื้อปวดตัวไปหมดเลย เออ ฝากไว้เท่านี้ทุกท่าน สวัสดีครับ